హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం కార్న్ సూప్ ఎలా తయారు చేయాలో తెలుసుకుందాం, అది కూడా మొత్తం ఇంట్లో ఉన్న ఐటమ్స్ తోటి. సో ఫస్ట్ మనం ఒక బౌల్ కార్న్ తీసుకుందాం. సో పచ్చిగా ఉన్నవైతే చాలా బాగుంటుంది టేస్ట్. నేను ఇక్కడ స్వీట్ కార్న్ తీసుకున్నాను. మంచి లేత స్వీట్ కార్న్ తీసుకున్నాను ఇక్కడ. సో వీటిని అంతా నీట్గా కడిగేసి గ్రైండర్లో వేస్తున్నాను. ఇప్పుడు వీటన్నిటిని గ్రైండ్ చేసుకోవాలి. ఓకే, గ్రైండ్ చేసేసుకున్నాను. స్మూత్గా గ్రైండ్ చేసుకోవాలండి చాలా. సో గ్రైండ్ చేసిన పేస్ట్ని అంతా ఒక డిష్ లాంటి దాన్ని తీసుకొని గ్యాస్ మీద పెట్టి ఆన్ చేయాలి. సో నెక్స్ట్ ఒక 1.5 కప్ వాటర్ వేసుకుందాం. ఇప్పుడు మనం ఈ కార్న్ని మొత్తం కార్న్ పేస్ట్ అంతా ఉడికేంత వరకు కలుపుతూ బాయిల్ చేస్తూ ఉండాలి. సో మనం కంటిన్యూస్గా కలుపుతూ ఉండాలి. అండ్ మొత్తం సూప్ అంతా చిక్కగా అయ్యేంత వరకు బాయిల్ చేస్తూనే ఉండాలి. ఓకే, 5 మినిట్స్ వరకు ఇలా కలుపుతూనే ఉన్నాం. 5 మినిట్స్ తర్వాత చూడండి, కొంచెం చిక్కగా తయారైంది సూప్. అండ్ ఇప్పుడు మనం ఇంగ్రీడియంట్స్ వేసుకోవడం స్టార్ట్ చేద్దాం. సో ఫస్ట్ మనం వేసుకుందాం. ఇక్కడ నేను జీలకర్ర మిరియాలతోటి తయారు చేసిన పౌడర్ వేసుకున్నాను, ఒక 1 టేబుల్ స్పూన్. సో వేసి ఫుల్ కలుపుకోవాలి, మొత్తం నీట్గా కలుపుకోవాలి. తర్వాత ఒక 1/2 క్యారెట్ నీట్గా తరిమేసి వేసుకుంటున్నాను. తర్వాత స్ప్రింగ్ ఆనియన్స్ అంటే ఉల్లికాడలు వేసుకుంటున్నాం. తర్వాత ఒక బౌల్లో మనము మొత్తం తిక్కగా ఉండడానికి, సూప్ తిక్కగా ఉండడానికి ఒక 1.5 టేబుల్ స్పూన్ కార్న్ఫ్లోర్ తీసుకుందాము. దీన్నే కార్న్ స్టార్చ్ అని కూడా అంటారు. సో దీంట్లో ఒక కొంచెం సరిపడా నీళ్లు తీసుకొని కొన్ని నీట్గా పేస్ట్ కన్నా కొంచెం సూపీగా ఇట్లా చేసుకొని కలుపుకొని ఇప్పుడు దీన్ని మనము మన సూప్లో వేసేసుకుందాం. ఓకే, చూసారా మన సూప్ మరుగుతుంది. అందులో ఇప్పుడు ఇది వేసేసుకుందాం. వేసుకొని నీట్గా కలుపుకుందాం మొత్తం. ఓకే, మొత్తం మనము ఇది ఈ కార్న్ఫ్లోర్ది సూప్ లాగా వేసుకున్నాక ఒక 5 మినిట్స్ వరకు బాయిల్ చేసుకోవాలి. సో మొత్తం చిక్కగా తయారైందండి. ఇప్పుడు నేను కొత్తిమీర వేసుకుంటున్నాను. సో మొత్తం మరిగింది, సూప్ మొత్తం రెడీ అయింది. ఇప్పుడు మనం దీన్ని బౌల్లోకి తీసుకొని కొత్తిమీరతోటి నీట్గా గార్నిష్ చేసుకొని అలాగే పైన పెప్పర్ వేసుకొని సర్వ్ చేసుకుంటే మన కార్న్ సూప్ రెడీ అయిపోతుంది. ఓకే, ఒకవేళ మీకు ఈ వీడియో నచ్చినట్టయితే లైక్, షేర్, కమెంట్ చేయండి. అలాగే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.